앉으시고. 여기 앉으시면 돼요. 처음 설명. 이게 잿사람입니다. 그리고 요 이제 사실 바닥이 이만큼 깊어요. 예. 불 피우는 착하고라는 건 여기 있는데요. 보통 불을 뗄 때는 이제 나무를 깎고 이제 밑에 공간을 만들어 불쏘시개를 놓고 붙이잖아요. 이건 전혀 반대. 거꾸로. 예, 아주 사사고 큰 나무를 넣어요. 이렇게. 이렇게 넣어서 안에를 채우면 이 높이까지. 일단은. 이렇게 지금 맞춰서 채워요. 더 넣어버릴게요. 더 넣어버리고. 그래서 저는 이거 솔방울로는 처음 불을 붙여보는데 이게 잘 붙었으면 좋겠네요. 이렇게 좀 맞춰줘야 되겠죠. 선생님 근데 여기 보면은 여기 보세요. 여기 이렇게 철판이 두꺼운 철판이 요 사이에 틈이 있고 요 틈에는 나무를 하지 마세요. 네, 이 틈으로 이제 이따가 다시 설명드릴게요. 이렇게 놓고 이제 솔시계를 쌌습니다. 쌓고 나무를 좀 덜어야 되겠다. 그러면은 이제 비로소 이 위로 넣으시면 돼. 뒤로. 네. 이 위로 이렇게 넣으시면 돼. 이거 제가 볼 때는 이 나무가 무게로 볼 때는 참나무의 4분의 1이야. 무게가 자체가. 같은 부피. 요 나무가 거의 요 정도면 거의 한 800g 정도 나가요. 참나무 같으면은. 근데 이거 한 300g 채 안 돼. 왜 이런 말씀 드리냐면, 그 열량이 질량에 비례한다는 거지. 무거운 나무. 그게 참나무가 좋은 게, 이해 가시죠? 그래 놓고, 지금부터 잘 드셔야 돼요. 여기 착하고잖아요. 지금 여기 이제, 이게 극기구인데요. 처음엔 다 닫아요. 닫아. 네, 이렇게 꽉 하지 마시고 이렇게. 살짝. 이렇게 닫아놓으세요. 그래 놓고요. 그래 놓고 요것도 이렇게 하는 게 문을 완전히 잠그는 거죠. 그렇죠. 잠그지 마시고 이렇게 열어놓으세요. 오케이. 지금 이유를 한번 설명을 드릴게요. 이렇게 해서 불을 붙입니다. 불을 붙여요. 지금 여기 열어놨는데 이쪽으로 연기가 나오진 않죠. 좀 나오지 뭘. 네? 나오잖아. 나오나요? 나오지. 줘봐. 꼬약꼬약. 제가 거짓말 한 겁니다. 네. 나오잖아. 잠깐만요. 떴을지. 연기가 나오는 이유는 지금 우리가 난로하고 연도를 새로 설치했잖아요. 이 연기가 연통으로 빠져나가는 금방 오네. 술방울 잘 붙어요. 네. 그 연기가 연통으로 빠져나가려면은 연통이 좀 따뜻한 기운이 있어야 돼. 그러니까 안에 연통 안에하고 바깥하고 여기 온도 차이에서 어떤 기압차가 발생하거든요. 그래서 이제 비로소 이제 기압차가 발생해서 음압이라고 해서 마이너스 압이 걸려서 이제 빠르고 나가는 거거든요. 그러니까 차가운 상태에서는 지금은 좀 예열을 시켜주는 과정이라고 보시면 돼요. 그러면 이렇게 그냥 이 상태에서 그냥 좀 놔둬보세요. 아까 좀 나올 것 같은데 나왔었나요? 지금은 나오지 않으니까. 그러니까 요걸 왜 닫아두냐? 지금 이걸 열면요, 아까 이쪽으로 공기가 들어서 이쪽으로 빨려야 되는데 지금 못 빤다 그랬잖아요. 일이 나와버려. 앞으로. 예. 그게 열어놓고. 이게 따뜻해질 동안 이제 좀 놔둬보자는 거죠.
붙었어. 잘 붙어. 조금 더 놔둬야 돼. 아, 제가 이건 좀- 여기가 안 나오네. 아, 이거 나와요. 물도 나와? 예? 초기에는 나올 수 있어요. 왜냐면은 요 안에 냄새나 이런 게 밖으로 연통으로 빠지거든요. 아, 근데 똑같은 이유로 차가울 때는 안으로 나올 수가 있어요. 아, 그러니까 이거는 초기에는 닫아 놓으시면 돼요. 잘 붙죠? 예, 잘 붙네. 나무 바짝 말라가지고. 자꾸 이건 밀감나무들이 엄청 많으니까 밀감나무 갖다가 예, 그러려고. 아니, 농사 지는 사람들이 또 많이 써요. 쓰는데, 여기 뒤에 있는 사람은 이제 여기 원주민이라 그런지 어디서 많이 구해다 놔가지고, 상차 실어다 주네. 그렇지 않으면, 밀감나무가 많아요. 저기 이 삼나무 있잖아요. 삼나무. 저기 네. 저 제주도에 가면 여기 큰 거, 네. 한 다발, 삼나무 쓰세요. 키고 남은 거. 그거 5만 원이면 어마어마하게. 그러니까 아 제주도예요. 제주도 옆에 이게- 키고 남은 거. 근데 이게 비싼 난로들, 수입 난로들 이제 오셔갖고 그런 거 떼지 말라고 하시거든요. 그 이유가 소나무 떼지 말라고 그러더라고. 소나무도 그렇고 소나무는 끝 네. 송진이 있어가지고 솔방울도 많이 떼면 그렇겠네요. 이거. 그지? 이제 솔방울 점화시키는 거니까 뭐 몇 개만 들어가는 거니까. 네, 나무를 안 가려요. 나무를 안 가려. 그래서 산나무도 떼보시고 뭐 하여튼 귤나무 소나무는 없어요. 여기 네. 근데 제주도에는. 소나무, 저 참나무. 위에 저 오븐이라고 하는데 평상시에 음식은 뭐 그렇게 어쩌다 해 먹을 거 아니에요? 그러면 평상시에 뭐 이렇게 쓸 수 있는 용도가 따로 있을까요? 이거는 나중에 여기 조금 온도가 올라가면요. 네. 이거 열어놓으시면 돼. 아 그러면 더 일단 더 난방에 이제 효과가 이게 있나? 이 난로의 구조가 2층 구조예요. 1층은 이 화실은 불을 잘 피고 연소를 잘 하기 위해서 만든 구조고, 그래서 여기 보면 뇌화물이 쌓여 있잖아요. 그러면은 이 방열은 덜 돼요. 예? 그렇지만은 이게 올라가서 이거는 방열을 철저히 하기 위해서 만들어 놓은 구조거든요. 여기 벌써 따끈따끈 하거든요. 근데 여기는 차가워요. 이게 한 30분, 20분, 30분 돼야 따뜻해질 겁니다. 그래서 그 방열구 공간에다가 오븐 공간을 만들어 놓은 거예요. 그러니까 이게 왜 자꾸 된다. 연기 돼. 잠깐만요. 저기 밖에 연기 나와요? 이렇게 내면 안 되지, 그지? 내면 안 되죠. 네 나와요. 근데 내면 나오네. 근데 이게 일도 나와. 글쎄. 내면 머리 아파. 하나, 둘, 셋. 미안하지만은 다시 올라가고 여기 반토막짜리 있잖아요. 뭐요? 난로. 네. 그거를 더 연결해줘요. 하나 더 연결해주세요. 그러면 훨씬 잘 빠. 이게 지금 내고 있어. 반짜리 연결을 다 하신대요. 저거를 위에 올라가야 돼. 그래서 거기에 저기를 위에 거를 가서 뽑아내고요. 이거 하나 더 해주세요. 그래서 위에 거 혹시 불도 끓여줄까요? 네. 네? 뜨거운 해야 먹잖아. 그게 제일 중요해요. 선생님, 와보세요. 이건 무슨 용도가? 가라. 이리 와봐. 이게 여기서 열이 제일 많이 나는 부분이에요. 그래서 거기 뭐 했습니다. 그래서 뭐에 쓰는 게 아니고요. 이게 이렇게 철판이 너무 가열되면 여기서 조금 힐 수도 있어요. 그걸 잡아주기 위함도 있고요. 요게 컵 같은 거 우리도 좀 열 나는 면적을 넓혀주는 거예요. 이게 전달 역할을 하는 거야. 라제타 역할 마냥. 그렇죠. 라제타예요. 라제타. 네, 라제타. 그게 열 나는 부분마다 이렇게 잡아주는 거지. 잡아주기도 하고. 이게 많이 열 뗐을 때 제일 뜨거운 부분이 어디예요? 아까 여기가. 거기가 제일 네, 뜨거워요? 여기하고 아니, 저희 집에 애들이 있어서 조금 조심을 시켜야 돼서.
애들이 특히 조심해야 될 부분이 이거 바짝바짝하잖아요. 네, 이거 많이 손가락 갖다 대는데 이거 엄청 뜨거워요. 어, 왜냐면 이건 또 열이 집중되는 부분입니다. 그러니까 그것만 주의하시면 되고, 아니, 기어다니는 애들 아마 아니에요. 아니 중학생이긴 한데 네네. 그래도 혹시 지금 나무가 이게 아까 그 현상은 뭐냐면은 이게 이제 불은 잘 붙는 거야. 그러니까 빨리 타려고 하는 성질이 있어가지고 왜냐면 이게 솔방울이 이게 우리말로는 단면적이라고 해가지고요. 마찬가지거든요. 요게 이제 단면적을 넓히기 위해서 그런 부분인데 아까 말한 이 큰 나무 하나하고 이 작은 나무 여러 개는 이렇게 같은 부피라고 그러면은 이게 이제 이 단면적 그러니까 껍데기 면적의 합이 훨씬 많은 거야. 그러면 이게 불을 빨리 붙지. 빨리 볶고 빨리 태우려고 그래. 그래서 솔시계를 만들면 많이 쪼개잖아요. 이제 그러니까 근데 위에서 지금 빨아들이는 양이 적은데 여기서 불이 타려고 하니까 좀 아까 같은 현상이 나올 수 있겠죠. 그러니까 그거 올리고 그리고 이게 지금 설치를 막 해서 그렇지 이제 내일만 해도 상황이 틀려져요. 왜냐하면 이게 불도 한번 피우다가 이 공간에 있잖아요. 그러면 어느 정도 따뜻해져요. 그러면은 아까 그런 지금 얘기를 하는 거는 물론 매번 그렇게 하면 좋지만은 나중에는 그럴 필요가 없을 거예요. 저렇게 지금 이렇게 해놓고는 지금 솔직히 말하면 불이 빨리 올라가야 되는데 이게 나무가 불담이 없는 거야. 이 여기에서 나오는 에너지 양이 약해. 그다지 많지 않아요. 삼나무가 그렇고 이제 귤나무가 그런 건데 귤나무는 오히려 내가 낫겠다고 생각하는 게 이건 기름 성분이 나올 거라고. 소나무하고 같이. 그게 소나무 떼지 말라는 소리는 들으셨죠? 그 왜 그러냐면은 이 나무가 이렇게 550 불을 붙이면은 보통 한 550도 정도에서 타는 거예요. 그리고 모닥불의 화심이라고 하고 그 제일 뜨거운 부분은 600도, 650도에서 되거든요. 그러면은 뭐냐면은 그 아까 송진 성분은 안 타요. 그래가지고 왜 우리 옛날에 관절불이라고 쓰잖아요. 네 관서. 그러면은 막 코가 시커매진다고 하잖아요. 그게 이제 안탄 성분이 지렁이처럼 막 가가지고 되는 거거든요. 네, 그게 끓음이에요. 그게 이제 이 난로에서는 최악입니다. 왜냐면 저 안쪽에 붙어가지고 사람으로 말하면 동맥경화가 일어나는 거예요. 맥히는 거지. 네, 동맥경화가 일어나고요. 후진 잘 나가요? 네, 잘 빠진다. 학교랑 연결해본 게 진짜 잘 빠지네. 아 그래? 그 하나 가지고 예, 다르네. 그쪽 안에. 네네네네. 불 켜고 들어가세요. 사장님 여기 귤 동네예요. 귤 하나 잡숴 보셔. 예. 여기 많아요. 귤 저기다가 네. 구워주세요. 응. 그 겨울에. 그래서요. 아니 지금 이제 이렇게 지금 100도에서 200도로 가고 있잖아요. 네. 어느 정도 달궈진 상태예요. 네. 근데 지금도 이게 열어놨잖아요. 네. 근데 이걸 닫아버리면은 이게 급기양이 모자라. 그리고 이게 뭐냐면은 1차 급기도 하지만은 이 유리를 깨끗하게 공기예요. 공기가 들어가요. 그러니까 이게 닫혀있는 상태에서는 물 닫아버리면 유리가 시커멓게 변할 수 있다고. 그러니까 일단은 요거를 이 물을 닫기 위해서는 이거를 여세요. 불이 어느 정도 이렇다면 100도 이상 된 상태에서 이렇게 여셔가지고요.
그게 문제가 없죠? 예. 이렇게 한번 걸어요. 닫아. 그러면 불이 또 틀려지죠? 세지네. 소리가 나면서. 근데 세지네. 이렇게 지금 아까 괜찮았는데 하나 더 다는 게 그 차이가 많았다고요. 이렇게 소리가 나면은 나중에 이거 꾹꾹 나올 수 있어요. 그러니까 이거 불이 너무 세니까 이건 닫아버리세요. 바로. 이거 떼시면 돼요. 이제 점화가 된 거네. 점화가 된 거예요. 그럼 밑에는 저기 불이 세면 잠궈도 돼요? 요거는 이제 완전히 잠그지 마시고 완전히 잠가버리면은 그래도 불은 타는데 뭐냐면은 유리에 거름이 있기 때문에 그럼 안에 불을 볼 수가 없어요. 그러니까 잠글려면 이게 같은 비율을 열고 닫는 거거든요. 그러면 한쪽부터 지금은 아니에요. 지금은 아니고 그냥 불을 이렇게 떼서 이게 여기 300도까지 올라갈 때까지 나와요. 최소한 300도. 네. 그러면 여기 300도면 여기 800도가 되는 거거든요. 그게 800도가 도달하면 뭐냐면 아까 그 그릇이 타는 온도가 800도예요. 그 800도라는 의미는 또 다시 말하면은 거의 난로가 아니라 나무에서 나오는 대부분의 성분이 타는 온도가 그거예요. 그러니까 이 난로는 비로소 800도에서 1100도 내지는 1300도까지 올라가거든요. 이 화실 온도가. 그러니까 저기 있는 난로하고 틀린 게 바로 그 점이에요. 이해하시겠어요? 저 난로도 아니야. 그렇게 말씀하시고, 그러니까 비교가 되니까 말씀을 드리는 건데, 그러니까 이 난로하고 큰 차이점은 그거라니까. 온도가, 이 화실 온도가 틀려요. 그렇게 되면은 아까 타지 않고 연기 많이 나죠, 저것도. 연기 많이 나죠? 처음에 예. 처음에 아니 뭐 피다가도 필 때도 연기가 나오지. 나오죠. 그래. 근데 이거는 어느 정도 올라가면 눈으로 보이는 연기는 없어요. 저 불뚝이 안 나온다. 예, 안 나와요. 남은 중간에 놓어도. 중간에 놓으면 잠깐은 나오죠. 그건 나중에 다시 설명을 드리고, 이게 이제 800도가 이렇게 되면 이제 원만히 타는 거예요. 이제 좀 놔둬볼게요. 지금 요렇게 지금 연기가 올라오는 건 밖에서, 안에서 밖으로 나오는 게 아니고, 여기 이제 요런 걸 붙이기 위한 접착제나 이런 성분이 있어요. 접착제하고 또 여기 지금 그 내열 도료인데, 도료를 지금 230도에다가 해가지고 하루 정도 구웠는데, 지금 온도가 230도 이상 올라가면은 이제 거기서 약간의 남아있던 가스가 나오는 거예요. 그러니까 지금 한 번 뗄 때는 나머지 가스가 나온다고. 이게 약간 시간이 지나면은 그 페인트 냄새 비슷하게 또 나요. 그러면 그게 계속 나는 게 아니라 그게 지금 나지 나기 시작했어요. 나요. 열이 나는데. 그러니까 많이 오늘만 나고 내일부터는 안 나는 게 정상이에요. 문 좀 열어놔야 되겠다. 네. 열어놓으시면 돼요. 도료 냄새. 불이 잘 타네. 그러니까 이게 산나무나 이런 게 되게 잘 타는데 불담이 없는데 금방 타버리게 많은 거죠. 근데 산나무가 좋은 거는 뭐 쟤도 안 나와. 대충 빼도. 하얀 자만 나오죠. 네. 근데 이거는 뭘 때도 하얀 자만 나오거든. 그러니까 이게 잿사람을 크게 안 만드는 이유가 그거예요. 제가 안 나온다. 네, 많이 안 나와. 그러니까 거의 완전하게 연소가 된다는 얘기죠. 그리고 이거 제 비우는 걸 잊어버리셔도 돼. 제가 꽉 차도 상관없어요. 난로의 기능에는 상관이 없어요. 네. 좀 계열. 그 이제 완전히 열어서 빼는 거죠. 저거 앞 옆에 걸. 예. 이게 나트 두 개 다 풀러서. 어떤 그거 거? 관계없어요. 빼는 거죠. 이건 빼면 관계없고. 그냥 빼는 거. 근데 그럼 빼면은 이게 공기하고 연관이 있는 거예요? 설명을 드릴게요. 네. 모든 난로가 이 난로 말고는 공기구멍을 여기다 만들어 놨어. 잿사람을 통해서 이렇게 올라가고. 그래. 그렇죠. 저것도 그래. 이게 나무를 올려놓거나 하는 제거름망 위에 나무가 올라가고 공기를 밑으로 풀어놓으면 거기 훅 위에 올라가잖아요. 불이 올라가지. 특히 삼나무 같은 걸 떼면은 가벼워요. 다 연통으로 아마 쟤도 거의 안 남을 거야. 왜냐면 공기적으로 다 날아가 버리니까. 그게 잘못하면은 화재도 날 수 있겠죠. 불티 같은 게 날아가. 그리고 이제 그게 날아가기만 하겠습니까? 가다가 다 가라 앉아가지고 이제 환경오염도 시키고 하니까
쟤는 여기 쌓이는 게 맞아요. 재가 많이 안 나온다고 좋은 게 아니고 재가 발생하면 여기 쌓이는 게 맞는데 어떤 재가 쌓여야 되냐면 다 타고 완전히 가루가 된 거. 그러니까 수로 남아가지고 예? 그 쌓이면 그게 양도 많을 뿐더러 그게 불완전 연소가 되는 거죠. 그러니까 이게 그런 거를 아주 줄여놨다는 거죠. 그리고 보십시오. 여기 좀 위에는 조금 시커멓잖아요. 나무가. 예. 야야 그거 불을 뭐? 아 카메라 그 출연하려면 소고기만 가지고 출연비는 못 줘. 아까 내가 설명을 드렸지. 나무를 밑에다 쌓지 않습니까? 이거 보시면은 위에는 지금 불이 좀 덜 붙은 것 같아요. 예? 그죠? 요것도 이렇게 보세요. 밑에는 뻘겋게 붙어 들어가요. 그러네. 예. 그래가지고 이게 다 타지 않고 거짓만 타고 불이 이제 붙은 게 밑으로 다 내려갑니다. 그래서 제일 밑에 내려가서 여기서 제일 세게 타요. 제일 하단에서. 제일 하단에서. 그렇게 되면은 불이 타면서 이제 그 공간이 생긴단 말이죠. 타면서 그렇지. 그렇죠? 밑에가 타니까. 네. 타서 공간이 생기면은 이게 보면 툭툭 한 번씩 떨어지는 소리가 나요. 이따 한번 보세요. 그러면 잔뜩 쌓아도 이게 불이 다 붙는 게 아니라 밑에가 밑에서 타서 올라오니까. 예, 내려오고. 만약에 이게 막 쌓아놓은 게 다 탄다면 나무 너무 많이 넣어버리면 감당 못하지. 큰일 나죠. 근데 여기 좀 주의하셔야 할 게 이 나무가 이렇게 아까 말리기도 했지만서도 너무 작아. 예, 아까 삼나무 정도 크기는 정도는 돼야 적당하게 뗄 수 있을 것 같아요. 그러니까 이게 굵은 거 많아. 네, 자르면 그러니까 돼. 이거는 뗄 때 갑자기 아까 탈나는 성질이 있다는 거예요. 그거만 주의하시면은 그 상황에서 막 불목 크게 그럼 올라오고 이제 내려갔어. 저게 타가지고. 그럼 네. 거기다 나무 올려놓으면 되는 거야? 아니요. 어. 이걸 다 타서 응. 밑에 잔불만 남았을 때 응. 그게 한참 가요 또. 응. 한 몇 시간 갈 거예요. 나무를 보충시키고 잘라고 그러면. 그때 넣으시면 돼요. 지금 넣으셔도 되는데 이게 나무가 타는 사이클이 있어요. 아까 불 붙이는 과정, 그 다음에 불이 옮겨 붙는 과정이 있으면서 이게 아까 밑으로 타들어간다 그랬잖아요. 그게 이제 이 난로에서는 1차 연소인데 이게 1차 연소하고 2차 연소가 있습니다. 이 나무가 이제 뜨거운 상태에 있으면 여기서 가스가 나와요. 가스가. 그게 뭐냐면은 연기예요, 연기. 나무가 고열 상태에 있어요. 이게 안 타면 연기고, 이게 타면은 에너지인 거죠. 그러니까, 기본적으로 굴뚝으로 연기가 많이 난다면은, 나 찾기 없어. 연소 효율이 낮다고 보시면 되는 거예요. 이거 좀 촬영 좀 해줘. 연소 효율이 낮다고 보시면 돼요. 그러니까 한사코 뭐 만드는 것도 그렇게 만들어야 되지만은 떼는 것도 굴뚝에서 연기가 안 보이게 안 나오게 그렇게 만들어야 되거든요. 그러면은 지금 300도 넘었는데. 지금 300도죠? 그러면 지금 이제 불을 줄일 수 있는 조건이에요. 이제 이렇게 한번 열기 한번 느껴봐요. 나오죠? 네. 이렇게 보면 이제 전체적으로 이제 열기가 좀 쑥 나올 거예요. 따뜻해. 네. 그러니까 이 난로, 그러니까 아까 이쪽으로 불을 공기가 들어가면 어떤 현상이 나오냐? 보기는 훨씬 좋을 거예요. 불이 확 세고. 근데 이렇게 되면은 아까 분진도 위로 떠버리고 가다가 저기 쌓이는 부분도 있을 거고, 예? 이게 일반적인 난로란 말이죠. 예? 아주 열면 확. 예, 예. 그리고, 남놓게 그렇다니까. 예. 그러니까 이거 쓰지 마세요. 이거 쓰면 또 청소하게 바꾼 거예요. 이거 다, 예. 아무리. 이 정도만 해도 이 풍기 확 달라져. 그렇죠. 예, 달라지거든. 그리고 연통이 이제 단면적이 저거는 저 안에 이제 200ml짜리인데
이제 아니 저기 밖에 저기 설치되는 건 안에는 150mm예요. 이거보다 커요. 근데 이거 지금 100mm예요? 이건 100mm입니다. 그러니까 이거는 이 난로 사이즈에 적합한 사이즈를 뿐더러 연통 사이즈가 적으면 안 빨리느냐, 지나치게 작으면 안 빨릴 수 있어요. 하지만 어느 정도 줄이면 어떤 현상이 나냐면 그 속도가 빨라서 같은 양을 이만큼 빠지면 이제 위로 빨린다. 예. 빨리 나간다. 빨리 나가죠. 열 그러면은 소비가 많다. 예, 이게 아까 동맥경화가 걸린다고 했잖아요. 설령 이렇게 넓은 면적 같으면은 천천히 지나가면 여기에 붙을 가능성이 많은데 속도가 빨라져 버리면은 밖으로 빨리 나가요. 그렇다고 이게 무조건 빠르냐? 여기서 다 걸러지게 돼 있어. 그러니까 여기는 1년에 한 번 정도 여기 열어서 빼내고 청소를 한 번 해줘야 돼요. 요거 볼트를 풀러서 위에만. 위에만. 여기는 거의 쌓일 가능성이 없고 쌓인다면 저쪽 수평 나가는 거. 나가는 거는 이렇게 수평으로 나가니까 또 저 밑에 쌓일 가능성이 있어요. 그래서 저기다 뚜껑을 만들어 놓고 보고 여기서 밀어야 되겠네? 밀면 안 되나? 밀어도 되죠. 미시면 돼요. 밀면 돼. 그러니까 쉬운 방법은 저기다가 이제 비닐 같은 걸로 공을 저 사이즈 만들어 놓고 막대기를 쭉 밀어버리면은 저기도 이제 뚜껑이 밑으로 달려 있거든요. 그러면 떨어지거든요. 지금 보시죠. 이렇게 지금 밑으로 가야 네, 돼. 이게 되게 빨리 타는 거예요 지금. 다른 나무에 비해서. 다른 나무에 비해요. 왜 이렇게 이런 원목이 덜 타, 이게. 네. 지금 이게 아까 300도 넘으면은 불을 줄일 수 있는 조건이 돼요. 그러니까 그 전에 줄여버리면은 아까 고온 연소가 안 되는 거예요. 오케이. 그러면 지금은 줄여도요, 이게 설령 온도가 떨어져도 이 안에 온도는 천천히 떨어져요. 그러면 이제 온도를 유지하고 있거든요. 그러니까 열이 나네. 열이 나죠. 이렇게 다 한쪽을 다 닫았다가 네. 이거는 이렇게 한 바퀴, 두 바퀴 이게 주무실 때 한 바퀴, 두 바퀴. 이러면 이제 불이 이제 좀 더 이제 줄어들 거예요. 줄어들었지. 예, 더 줄어들면서 지금 이제 저 안에 공기가 이제 소진되면은 이거 다 닫아도 불은 어느 정도는 유지가 됩니다. 오케이. 예. 왜 그러냐면은 잘 때는 이제 뭐 이게 하나만 불 조절이 안 돼도 문제지만 다 닫아서 완전히 불이 안 보여도 문제예요. 그럼 그 혼소 상태라고 그래가지고 불은 있어. 이 안에 불씨가 있는데 공기가 사람 안 보이는 거야. 공기를 차단시켜놓고. 그럼 예? 그 불 다 꺼졌네? 이거 열면은 갑자기 산소가 빨려 들어가면서 폭발적으로 이제 그게 이제 백드라프트라 그래가지고 소방관들이 제일 무서워하는 거거든요. 그러니까 우리 불 끄러 가가지고 안에 막 불이 안 보여. 다 꺼졌다. 불 다 꺼졌다. 이제 진입해서 마저 잔불 정리하자. 문을 여는 순간 뻥 하고 사람이 튕겨나갈 정도로 그렇게 엄청나게 폭발이 되거든요. 이게 그 정도까지는 아니더라도 그래서 이걸 다 닫아도 불이 완전히 꺼지지 않도록 그렇게 만들어놨어요. 아주 살살 타도록. 생각보다 나무가 빨리 타는 것 같다, 그치? 이 나무는 빨리 타요. 그러밖에 수 없어요. 그러니까 제가 이제 참나무 기준에서 뭐 여기는 8시간 제주도는 정도. 참나무 구획이 어려워. 그러면 이거 내가 볼 때는 참나무 8kg면 이거 3배는 넣어요. 그러니까 이거 3번은 넣어야 돼요. 근데 그렇게 원목 자른 거는 네.